아 베게도 이뻐 얘가 지금 똥 싸가지고 낚아준거야 베게가 이뻐 베게가 이뻐? 알아 베게 이뻐 아니 똥 닦아준거고 여기 형님 이상하지 좀 야 똥 묻어서 똥 닦는데 니도 좀 당황스럽겠다 야 똥 닦고 있는데 똥 닦고 있는데 갑자기 우글 우글해 니 똥 닦아줄 때 니 가만히 있잖아 니 똥 닦아줬더니 가만히 있고 얘 똥 닦아준다고 뭐라고 하면 어떡하라고 왜 이렇게 못됐노 아니 똥을 닦아줘 똥 닦아주지마 얘 똥 닦아주지마 아 이뻐 어? 더럽잖아 애기 잘하지 얘가 또 똥 닦아줄게 알았지? 알았어? 알았어? 뭐 먹을까? 뭐 먹어? 뭐 먹을까? 뭐 먹을래? 어음 먹고 싶어 알았어? 알았어? 먹겠다 먹으러 갈까? 이쁘게 말해 날카로워 지금 이쁘게 안 하죠? 안 하죠? 대게도 안 하죠? 됐어? 이것들이 아주 주인사 그냥 서로 똥 닦아주고 그냥 니들 똥 닦아줘 니가 더 목소리가 큰데요 언니보다 조용 안 돼 어머어머 왜 그러는 건데 왜 니 똥 싸고 똥 눌러 그럼 똥 닦아줄게 아니 똥은 닦아줘 똥 닦아주지 마 니 콥 조용 난 네나